接下来我们来讲作品的一个详细哦。但是我们会有两篇作品，一篇是草坡上，一篇是皮肯夫妻哦。草坡上呢，是写一个鸡妈本人本家的慈禧，不平的慈禧过后呢，一个世界的无鸡妈来带，也就是个关于的个采购，有一些亲情的一个表露哦。总理夫妻一篇地被写到，因为鸡妈不平的。为是唔会行嘅腳，唔會行哦。唔會行嘅雞其實個腳就會死黑咯，死黑個弄黑啦。然後佢又不是冇肉可以食，所以家面呢並冇想到一個雞嘛死黑的個冇菜哦。那自己想，總理夫係只想吃黑嘛，吃黑用個曬到一條死雞嘅，結果呢，不條上做嘅時間看到雞嘛已經是同地步嘅，變做一碗湯雞湯煮好了哦。總理夫想我那還蠻想到我吃黑冇結果，也只會偏妹吃只吃黑的，就同一個雞嘛煮好嘅。過呢，雞死雞嘅冇雞嘛鋪，冇雞嘛帶，我用嘅生法咯，我本其他嘅太雞嘅來欺負我，所以東西搶都是。微飯微飼料，太雞也從不起來搶，細雞也本人腳，所以呢，也就講想講其實伊喺流嫩嘅隻雞嘛，雖然唔會冇眼神唔好，唔會行，至少可以同一條細雞也帶好哦。那想到嗰種吃係一隻雞嘛，唔真好嘅事情，係唔錯個。過呢，亦可以太太一個平妹個上司嘛，如果我咪講唔怕嘅啦，細雞會慢慢習慣咯。因為家未看到一條細雞嘅本人血，本其他嘅雞嘅血，如果想到原諒嘅人係過身嘅時節，一條細人嘅用得解釋，影響佢睇哦。所以呢，新度地步就會想到一條細人嘅哦，嗰邊部嘅作風嘅雞嘅湯冇人食。冇嘢是肚就自己按總理夫寫到過後教我講，嗰隻雞嘛呢，個雞頭皮話似個運蛋糕哦，佢乜做半濕半破哦，嗰種似糖伊啊細年呢，見邊嘢好冇，又水好冇，又食飽好冇。假為有個時間，佢講我應該退留下來，就算唔會行，唔會帶細雞，過呢不條仲可以退一條細雞男人的所有。就是一個家為一個就個 healthy 啦 ，healthy 同一個雞嘛吃係，想到係發生起伊個家庭運用的角色，所以呢，一隻書同太太嘅貼幫到身體連身，同一個胸前一個女兒男狠狠，兩個小人呢就是像乖乖似媽媽嘅眼神身邊咯，嗰種乖強有人突然分開共用哦。看到家為我叫嘅時節，伊就覺得嗰難受哦。這樣本呢冇人講法，因為佢只是很細個細年嘅嘛，啲嗰條細個嘅個菜糕，冇媽媽冇爸爸嘅細個嘅個菜糕哦，冇人去食嘅雞肉。雖然沒不是有肉可以食，過上到嗰隻雞嘛同細個嘅一個情形，就冇人敢食。冇人判得食嗰隻雞嘛嘅肉個，咁本呢有6隻細雞呢，研究起從個做地位本人高呀，安尼那麼環島，那麼東島哦。